안녕하세요 반갑습니다 오늘은 멕시코에서 온 앙헬과 함께 경기미녀를 배워보겠습니다 오늘 배워볼 노래는 군밤 타령을 배워보겠습니다 지금부터 시작하겠습니다 발음이 잘 안될 수 있지만 그래도 열심히 하려고 하는 그 모습 이쁘게 봐주시기 바랍니다 바람이 분다 바람이 분다 시작 바람이 분다 바람이 분다 바람이 분다 바람이 분다 바람이 분다 시작 바람이 분다 바람이 분다 연평 바다에 얼싸 돈바람 분다 시작 연평 바다에 얼싸 돈바람 분다 그렇죠 연평 바다에 얼싸 돈바람 분다 시작 연평 바다에 얼싸 돈바람 분다 네 아주 잘했어요 그러면 그걸 연결해서 한번 해볼게요 바람이 분다 바람이 분다 바람이 분다 연평 바다에 얼싸 돈바람 분다 시작 바람이 분다 바람이 분다 바람이 분다 연평 바다에 얼싸 돈바람 분다 네 아주 잘했어요 너무 잘했어요 무이비엠 네 그 다음에 후렴 얼싸 존네 하존네 시작 얼싸 존네 하존네 시작 그렇죠 얼싸 존네 하존네 시작 얼싸 존네 하존네 군밤이요 시작 군밤이요 에라 숭결바바람 분다 네 아주 잘했어요 그러면 그것도 연결해서 얼싸 존네 하존네 군밤이요 에라 숭결바바람 분다 시작 얼싸 존네 하존네 군밤이요 에라 숭결바밤이요 네 너무 잘했어요 발음도 뭐 그 정도면 정확한 편이네 잘했어요 그러면 바람이 분다 거기서부터 거기까지 자 같이 해볼게요 시작 바람이 분다 바람이 분다 연평 바다에 얼싸 돈바람 분다 얼싸 존네 하존네 군밤이요 에라 숭결바밤이요 네 너무 잘했어요 그 다음 2절 달도 밝다 달도 밝다 시작 달도 밝다 달도 밝다 달도 밝다 달도 밝다 시작 달도 밝다 달도 밝다 우주강산에 얼싸 저 달이 밝아 시작 우주강산에 얼싸 저 달이 밝아 네 너무 잘했네 네 너무 잘했네 우주강산에 얼싸 저 달이 밝아 시작 우주강산에 얼싸 저 달이 밝아 네 그럼 연결해서 해볼게요 들어 보세요 달도 밝다 달도 밝다 달도 밝다 우주강산에 얼싸 저 달이 밝아 시작 달도 밝다 달도 밝다 우주강산에 얼싸 저 달이 밝아 그렇지 얼싸 존네 하존네 군밤이요 에라 생율밤이로 군나 시작 얼싸 존네 아존네 군밤이요 에라 숭결밤이로 군나 그렇지 아주 잘했어요 그러면 연결해서 달도 밝다 거기서 얼싸 존네까지 자 연결해서 시작 달도 밝다 달도 밝다 우주강산에 얼싸 저 달이 밝아 얼싸 존네 하온네 군밤이요 에라 숭결밤이로 군나 네 이 노래를 지금 이 앙헬은 처음 이거 지금 처음에 연습을 뭐 해보지도 않고 지금 처음 그냥 막바로 한 건데 너무 잘했어요 너무 잘해요 그 다음에 3절 들어갈게요 봄이 왔네 봄이 왔네 시작 봄이 왔네 봄이 왔네 봄이 왔네 봄이 왔네 금수강산에 얼싸 새봄이 왔네 시작 금수강산에 얼싸 금순강산에 얼싸 underworld이 왔네 금수강산에 얼싸 새봄이 왔네 시작 생각을 연결해서 해볼게요 자 그걸 연결해서 해 볼게요 봄이 왔네 봄이 왔네 금수강산에 얼싸 새봄이 왔네 시작 봄이 왔네 봄이 왔네 금수강산에 얼싸 새봄이 왔네 얼싸 좋네 아이온네 군밤이요 에라 순겨울 밤밤을 군나 네 너무 잘했어요 그러면 1절 2절 3절 같이 쭉 연결해서 불러볼게요 같이 불러볼까요 1절 운어 더 스트레스 쭉 연결 자 바람이 분다 시작 바람이 분다 바람이 분다 염평바다에 얼싸 돈바람 분다 얼싸 좋네 하준네 군밤이요 에라 생률 밤이로 군나 달도 밝다 달도 밝다 우주강산에 얼싸 저 달이 밝아 얼싸 좋네 하준네 군밤이요 에라 생률 밤이로 군나 봄이 왔네 봄이 왔네 금수강산에 얼싸 새 봄이 왔네 얼싸 좋네 하준네 군밤이요 에라 생률 밤이로 군나 예 너무 잘했어요 혼자 한번 해볼래요 자 앙엘 혼자 바람이 분다 1, 2, 스트레스 시작 바람이 분다 바람이 분다 운평바다에 얼싸 둔밤 바람이 분다 얼싸 좋네 하준네 군밤이요 에라 생률 밤이로 군나 달 도 밝다 달 도 밝다 우주강산에 얼싸 연딜이로 군밤다 얼싸 요네 하준네 군밤이요 에라 생률 밤이로 군나 봄이 왔네 봄이 왔네 금수강산에 얼싸 손밤이 왔네 얼싸 요네 하준네 군밤이요 에라 생률 밤이로 군나 네 잘했어요 네 악수 너무 잘했어요 첫번째 엥뎅 소녀 지난 отмет 뇌 다음 영상에서 만나요.